박준영 씨가 말이죠. 이제 결혼 지금 신혼이에요, 아직도. 근데 코골이가 굉장히 심해가지고 각방을 쓰고 있다고. 아 벌써? 아, 진짜 심하구나. 아 근데 그게 내가 미안해서. 근데 코를 어느 정도 골아? 지금 소리 내면 어느 정도야? 아니야. 그런데 엄마한테 같이 살았어 소리. 어느 정도야? 이거 내봐봐요. 사실 방송만 아니었으면 저는 차에 가서 자고 싶었어요. 진짜. 다들 힘들어했어요. 그러니까 방이 달라고. 방이 달라고. 좀비인데 좀비 소리인데. 아 그래 둘이 그래? 저도 그래요. 야, 이거 좀비 소리잖아. 저는 코가 여기 안에 막혀 있어서 입으로 숨을 쉬어서 이거고 오빠는 근데 원래 둘이 그럼 천생연분이야. 미국 사람도 코 많이 골죠. 그럼. 다 골죠. 그런데 내가 왕인 것 같아요 진짜. 잘해야 됐잖아요. 그리고 내가 코를 골면은 와이프가 걱정해. 코를 골면은 혼자 스트레스 죽을까 봐. 받고 수면 그리고 무호흡 때문에. 코를 안 골고 있으면 더 걱정돼. 왜냐면 코 골 때 이런데 맞아. 그다음에 소리가 없으니까 가서 본대. 지금 어떻게 됐는지. 살았나 이렇게. 나는 이제 병원 갈 때마다 또 수술하라고 그러는데 내가 계속 거부했어. 왜냐면 그게 너무 해봤어요. 근데 진짜 아프다고 하더라고요. 아니 괴로워. 이게 나는 그때 이거 수술하러 갔을 어떻게 때 어떻게 마취하고. 한번 지지고 그래. 수술하고 갔을 때 2주 전에 가서 예약을 하는데 난 그 당시에 우리나라 말이 조금 더 서툴어 갖고 마취가 뭐 부분 마취, 정식 마취, 뭐 이게 다 뭔지 몰랐어. 그래서 정식 마취를 했고 난 정식 마취 하기 싫다고 정식 마취. 정신. 그래서 어떻게도 창피하지 않아. 정신 마취 받으면. 부분 마취를 한다고 그래갖고 너무 아팠구나. 갔는데 송곳구덩이 어디 집어넣은 다음에 이래. 주현 씨 이거 하면 조금 좀 코가 좀 느낌 이상할 거거든요. 통통 치는데 코가 느낌 이상한 게 아니고 내 위 어금니가 떨어져 나가는 것 같아. 그 정도로. 그러더니 걷다 또 집게를 집어넣어. 주영 씨 무슨 일이 있어도 숨을 내뱉어내지 마세요. 네. 뚝 뭘 부러뜨리는데 이게 이물질이 뒤로 다 넘어지고 하니까 이거 또 나온 거야. 아, 이게 중농이. 그렇지. 거기서 이런 거야. 그러니까 수술할 때는 뭐 그렇대 쳐. 근데 그 후가 최악이야. 뭐냐면 그거 할 때 이제 붕대를 집어넣어 코에다가. 여기다. 근데 붕대를 집었는데 형, 솔직히 힘들겠다. 붕대가 난 뭐 조금 집어넣는지 아는데 소음만 땀 좀 주나. 계속 집어넣어. 그런 다음에 이틀 동안 집에 가서 뭐 음식 맛도 안 나고 이러고 있는 거야. 이제 가. 이제 뽑는 날이야. 뽑는 날이면 이래. 주영 씨 절대로 이거 뺐을 때 후에 숨을 내뱉지 마세요. 또 그럼 4시 기반 해야 돼? 또 항상 네가 뺄 때 어떻게 빼냐면 이게 진짜 아까 얘기했어 마술처럼 아니, 근데 있잖아요. 음악이 그게 딴딴딴딴 아니라 수술가 저거 설명 엄청 잘하네. 왜냐면 내가 이게 충격받았어. 진짜 열받은 거에서. 이걸 너무 아팠던 뽑아. 거지. 뽑으면 이 붕대가 붕대 위에 이 눈가락이 이렇게 얹혀 있는 것 같아. 그러면 이 공이 돌아가는 것 같아. 하면 이게 로또 볼 때 그 공 어떤 숫자 나올 줄 모르면서 눈이 돌아가는 것 같아. 따따따따 빼. 그런 다음에 끝에 가서는 덩어리가 이만큼 나죠. 빡 빼면 목 같은 게 이렇게 나와. 선지가. 근데 그 사람한테 여기 붙은 거야. 그거 때리지 말라는 거야? 그래서 하지 말라는 거야. 자기한테 친다고. 환자를 위해서가 아니라 본인을 위해서. 이거 때 후련하지 마지막에. 어우 진짜. 사는 거 같겠다. 가을인데 해가 딱 하는데 나가서 숨을 들여마실 때 쌍코피가 확 나와. 정말 설명을 잘하네. 아, 진짜. 방금 그렇게 잘했어? 그러고 나서 코는 좀 안 골았어요. 좀. 그러고 난 다음에 코도 안 골고 하되 내가 뭐가 익숙됐냐면 말하면 목소리 이렇잖아. 근데 이게 열리니까 보통 사람 이게 열렸을 때 그래도 말은 일로 왔네 말았네 이렇게 목소리가 나오는 거야. 내가 그냥 이거 적응이 안 돼 있는 거야. 목소리가 코로 나오니까는 우리 그때 4집 녹음하는데 나 그거 다 와토톤 한 거야 다. 멍성이는 이렇게 나와서. 근데 이 정도면 돌아가요? 돌아가. 결국 돌아가. 1년 반 있으니까는 다시 돌아가고. 다시 코 골고. 근데 그게 왜냐면요. 이 사람이 뼈가 부러지면 칼슘이 다시 생겨서 이게 다시 붙잖아요. 이것도 안에 뼈를 없애는 건데 다시 자라. 그래서 이거 뭐 아니 그럼 하나만 있잖아 이거 와이프분이 도움이 심한 지역에 사는 분들 같으면은 그 코골이 같은 게 좀 뭐 고라도 예민하게. 아니 우리 와이프는 원래 스몰이기 때문에 그런 거 비행기 소리가 다 그러면 익숙해. 예민하지 않을 텐데. But
빠. 내 거는 그냥 뺨이에요. 아 그래요? 슬리피 씨가 이사한 집의 생필품이 대부분 SNS의 DM 협찬으로 이루어진 거라고. DM 협찬이라는 게 뭡니까? 다이렉트 메시지라고. 쪽지가 오는 거야. 쪽지가. 아, 다이렉트 SNS로. 메시지. 네. 그거 보내주겠다고 와요? 주부님들이 많이 연락을 주셔가지고 안 쓰는 그릇, 뭐 냄비, 가스레인지. 그거 받았어요? 아직 안 받았는데. 그럼 저 가스레인지 지금 안 쓰는 거 있는데 다, 그러니까 안 쓰고 있는 거예요. 물건은 다 괜찮은데. 그래서 그분이 원정이라고 생각하세요? 이천에서 사셔가지고 2,000에 가스레인지 다 들어가야 돼. 2,000에? 아, 경기도 이천에? 소비가 더 가야 돼요? 2,000이면 도자기 사러 가야 되는 거 아니에요? 쌀 사러 가야 되는 거 아니에요? 아니 근데 저기 그래서 요즘 말이죠 협찬을 많이 해줘가지고 고급 외제차를 그냥 타라고. 어떤 분이? 그거는 이제 원래 친한 형이 있는데 그냥 빌려주셨어요. 그냥 너무 좋은 형이다. 외제차를? 어디 브랜드 뭐야? B야? 독일 B? 피. 폴세를 빌려줬다고? 네, 그냥. 야 가스레인지 없는 애한테 계속 포르쉐를 줘. 그게 굉장히 기운이 좋은 차예요. 그리고 16년이 됐어요, 차가. 그 차를 타셨던 분이 이제 총 2분인데 그 2분이 되게 거의 1,000억 이상의 매출을 내셨어요. 그래서 이 차가 정말 기운이 좋은 차인데 좀 빌려줄 테니까 좀 타라. 기운 좀 내라. 기운 좀 차리라. 기운 좀. 잘 되고 있어요? 잘 되고 있죠. 아 육주 만난 거예요? 국주도 만나고. 그래서 사람들이 그걸 무슨 모르는 차 제일 거예요. 좋은 거 탄다, 야, 네가. 지금 악플이 엄청 달리고 있어요. 다 쇼다. 저 포 타고 다니는데 네. 왜 저 거지라고 그러고 막 이러냐? 지금 아직까지는 제 벌이가 그렇게 좋지가 그러니까 않아요. 도끼가 사는 거하고는 다른 거잖아요. 도끼가 타는 양상은 그게 다른 거잖아. 16년 된지를 모르니까 엄청 비싸고. 지인이 또 빌려준 건지 모르니까 그쵸. 사람들이. 뒤에 써놔요, 빌린 차라고. 그래서 아니 저 너무 이거 해명을 좀 하고 싶어서 집도 너무 좋은 데로 가고 차도 너무 좋은 거 타고 제가 가끔 뭐 짭 입으면 다 진짜인 줄 알고 그래서 아니 근데요 오해를 안 해요. 그래. 이제 10대들이나 오해하는 거지. 사실 이제 사회생활 한 사람이면 벌써 느낌이 아직까지는 푸한 느낌이 많이 나요. 네. 그럼 저기 자기 차량은 자기 돈으로 언제쯤 마련이 예상이 됩니까? 그거야 뭐 음반이 하나만 터져도 그만 터지는 게 쉽지가 않잖아요. 거의 다 온 것 같아요. 다 왔어요? 잘 되고 있는 것 같아요. 정 안 되면 내년에 쇼미를 나갈 수밖에. 처음에 저번에 나온다고. 데뷔한 지 20년 됐는데? 어쩔 수 없죠. 가사만 안 틀리면 결승 간다는 거예요. 근데 막 쌈디가 심사하고 그래도 되겠어요? 스윙스가 심사하고 다 동생들인데. 뭐 어때요? 뭐 어때요? 여태까지 다 그렇게 살아왔는데. 아니 진짜 아니 나는 잘하니까. 네. 아니 내가 못해서 떨어뜨리면은 인정해야죠. 인정해야죠. 아, 내가 못하나 보다. 내가 보니까 저 친구 지금 살아온 자세가 딱 쇼미더머니예요. 나오셨으면 좋겠다. 매일 밤 갈등하고 있어요. 연락은 연락 오죠. 매회 연락 왔었죠. 줄 서라고. 오디션을 봐라. 줄 서라고. 프로듀서가 아니라 줄 서라고 이렇게. 나 앨범 10몇 개 냈는데. 자, 슬리피 원래 개인기가 없는데 마침 이사하면서 생긴 대형 TV 덕분에 TV 속 광고를 몇 개 보고 연습을 해왔다고. 개인기가 생긴 거네요. 자, 그래서 익힌 게 있다면. 아 몇 개 있어요. 네. 쌈디부터. 쌈디. 한대요. 해주지. 분위기를 해주지. 지금 이 분위기 해치시는 것 같아요. 딱 맞네. 이거 괜찮아. 그거 자학적 개인기 보여줬습니다. 해주지. 이럴 거면 그냥 하지 마. 내가 보기엔 비슷할 것 같은데 BY. BY는 좀 비슷한 것 같아요. 예, 진짜는 모두가 알아보는 법. BWH와 이게 유행이라며. 애들은 가. 이건데 뭐 지금. 애들은 가. 애들은 가. 계란이 왔어. 아니 에릭남 괜찮을 것 같은데. 진짜는 모두가 에릭남 기대돼. 에릭남. 수많은 호텔 정보의 사이트를 좀 더 쉽게 빠르게. 그래 이거. 이거 봐. 아, 광고. 비슷하네. 수많은 호텔 웹사이트 정보를 쉽고 빠르게. 일관성이 없는데 재밌네. 어떤 호텔을 원하세요? 자, 박지원 씨가 최근에 영재발굴단이라는 프로그램에서 유딩급의 아주 국어 실력을 보여줬습니다. 이제 외국말을 순화어로 우리말로 바꾸는 거를 몇 개 했는데 치어리더의 순화어를 흥분시키는 여자. 맞네. 치어리더. 약간 비슷해. 자, 흥분시키는 여자. 근데 맞는 거잖아요. 맞는 얘기지. 거잖아요. 흥분이라는 거 이상하게 하는 그렇지. 그럼 미를 여자 그런 오케이, 오케이. 근데 이게 흥분시키는 여자라는 건 어떻게 하는데 흥분녀.
이것도 이상하지? 이상하잖아. 흥분력이 이상하지. 근데 그게 머리가 지금 쓰레기에 들어갔으니까 이상한 거지. 맞아. 나처럼 깨끗하게 해맑게 생각하면 되게 좋은 말이에요. 사람들이 그 한 번 더 유추해서 이상해지는 거지. 우리가 흥분시키는 여자. 맞아. 그리고 전래동화를 맞히는 퀴즈에서 7살 영재가 전래 뭐뭐로 힌트를 주자. 전래 멋있어. 전래 전래 멋있어. 아 전래군요 전래. 죄송해요. 전래. 난 그게 뭔지 모르고 일단 전래동화 좀 거기 이게 어렵다. 시간이 우리 제한이 있었어요. 먼저 그러겠다. 들어오는 게 전래동화. 전래 재밌는 맞아요. 전래 멋있어. 저 그냥 전래 아니면은 전래도 아니면 전래 멋있어 뭐 이런 것밖에 모르지. 박재범 씨는 미국에서 살다서 준이 형처럼 한국어 실력이 그렇게 좀 부족할 텐데 내가 보니까 아니, 말이 회사를 경영하면서 는 거예요. 회사예요. 최근까지도 몰랐던 한국어가 알아야 될 게 얘는 솔직히 누가 하는 걸 어렸을 누가 나? 누가 나? 얘가 더 나아. 근데 얘는 더 일찍 왔어. 어렸을 때 애기 오래 살았잖아. 30년 살았잖아. 30년 살았는데 머리 벌써 굳어서 살았잖아. 자 박재범 씨 최근에까지 몰랐던 한국어가 할부, 일시부를 몰랐다고. 그렇죠. 계속 일시불만 했구나. 그렇죠. 할부의 좋은 나눠서 점이 내는 거를. 예, 그건 몰랐죠. 그 영어로 뭐예요? 나눠서 내는 거? Monthly payment. layaway. layaway는 사기 전에 네가 이거 팔지 말라고 그러고 아. 돈을 걸어놓고 나중에 가서 돈 원슬리 내면 페이라고 하면 되는구나. 페이멘트라고. 이렇게 설명하는 거 보니까 정확하게 일찍이 난것 같은데. 하네. 저 영어 것도 잘 가르쳐요. 카드 계산하는데 그거 안 물어보지 않아요? credit or debit이라고 하는데 그러니까 credit은 이제 없는 신용. 크레딧은 신용. 데빗은 ATM기처럼 데빗. 멋있어. 지금 좀 멋있어. 울고 살 때. 이거 잘 이렇게. 지난번 출연에서 설사라는 단어를 처음 알게 됐는데 최근에 또 알게 된 단어가 있어요. 최근에 이제 마리텔하면서 이제 난이도 난이도. 난이도를 일본어로 알고 있더라고요. 설사가 영어로 뭐예요? 설사? 아, 그걸 뭐예요? 영어로 뭐야? 다이어리아. 아니 이 지문 내가 보니까 그냥 or etc 그런 거 아니에요? 지금 재범이가 생각한 설사는 그 설사가 아니잖아. 설사 내가 그렇더라도. 그렇죠. 그 얘기한 거죠? 그런 게 있어요. 그런 거 알아? 알아 몰라? 설마? 또는 설사. 난 설사 그렇더라도 그렇더라도. 되게 충격받고. 나도 그건 줄 알았는데 설사. 설마 그걸 모를 거 했더니 설사 그렇다 치더라도. 혹은 그렇죠. 무릇 알아 이거 알아? 무릇 알아? 무릇은 몰라요. 아이 무릇 이거 몰라? 대저 그러면 적잖이 알아? 적잖이. 가일층 알아? 얘 가일층 그런 거 많이 쓴단 말이야. 가일층 그러니까 가일층 더 노력을 해서 야 그거는 청년들이 몰라? 가일층 한국에서 그런 말을 필요 이상으로 많이 쓰는 사람들이 아 설사 그걸 얘기했군요. 설사 그렇다. 그런 거는 외국 사람들이 아니. 근데 그게 그러니까 설마랑 비슷한 거라고. 옛날에 그 노래 설마 했던 거기서 설사 했던 설마는 니가 약간 설사 했던 야 오늘 설사. 완전 무슨 초딩라스야 뭐야? 자 박재범 씨 얼마 전에 오랜만에 규현이에게 연락이 와서 이상하다 싶었는데 결국은 그레이랑 작업하고 싶다는. 한 몇 년? 1년 만에 약간 연락 온 것 같아요. 근데 갑자기 그냥 잘 지냈어? 요즘 뭐해? 왜 이렇게 연락 안 해? 되게 그냥 연락하듯이 계속 대화를 했어요. 그래도 한 5분 동안? 그만하려고. 그렇죠. 그래서 마지막에 의미 없는? 그래 연락할게 하고 끊어 하고 근데 재범아 그 그레이 형이랑 작업하기로 했는데 전화를 안 받는다고. 그래서 그때 딱 알았지. 이것 때문에 연락했구나. 아니 그게 아니라 아무 저는 전화 되게 없으면 서운한 나중에 그 게 얘기하면 서운하지. 최근에 한 5년간 제가 항상 먼저 연락을 했어요. 재범이한테 뭐해? 요즘 잘 지내? 그럼 나 바빠. 항상 바쁘다고 연락이 오더라고. 그래서 그럼 대화 끊기잖아. 그래서 바빠? 그래 그냥 언제 보자. 바쁘다는데 그래서 항상 그렇게 한 5년을 제가 항상 먼저 연락을 했는데 한 번도 연락 그만해 이제 그럼. 나는 왜냐면 그 인사치레가 그만해. 아니 재범이가 분명히 예전에 딱 항상 인터뷰 하면 그랬어요. 연예인 친구 규현이밖에 없다. 아니 시간이 많이 지나가지고 많이 생겼어. 시간이 많이 AOMG 차리더니 친구들이 많아진 거예요. 그래서 재범이랑 연락이 점점 안 되고 예전에 좀 많이 봤었는데 작업 안 됐죠. 작업 안 한 걸로 지금 알고. 아니 그래서 말이죠 우리 저 슬리피도 지금 그레이 곡을 받고 싶어가지고 무작정 AOMG로 지금은 용감하게 쳐들어갔네.
가스레인지 받으러 2천까지 가지고 그거 받으러 회사에 가시고. 아니, 그 전에도 AMG 사무실 그냥 간 적 있어요. 그냥 가요. 직접 가서 받는 스타일이구나. 약간 건달 스타일이구나. 아니, 곡 받으러 갔어요, 그래서? 그레이 친구 이제 옛날부터 한 2, 3년 전부터 제가 한번 곡을 좀 받고 싶다. 아, 이렇게 유심히 좀 해서 보고 있었군요. 예. 곡을 주겠다고 하고 연락이 안 됐어요. 했는데 저랑 같은 상황이네요. 연락이 안 되다가 얘기가 돌아요. 요즘에 그레이가 전화를 받아. 그래서 요즘 받아. 그 전화할 때 진짜 받는 거예요. 그날은 이렇게 얘기했어요. 내일 몇 곡 묶어서 보내드릴게요. 됐다. 예. 대박이다. 다음 날 문자 아침에 문자 형이 생각했는데 바쁠 것 같아요. 안 될 것 같아요. 이렇게 와 있어서 그 후로 또 G2가 그레이 작업실에 있다는 거예요. 형 와요. 형 여기 와. 야, 내가 가면 그레이가 좀 불편해하지 않겠니? 그래서 착해 또. 내 전화를 한 20통 안 받았는데 지금 또 그래 뭐 상관없죠. 갔는데 또 나중에 왔어. 그래서 어색해 하더라고. 아 바빴어요 이렇게 해서 알지 바쁜 거 알지. AOMG 나쁘네. 여기 나와가지고 지금 우리 회사 이미지가 지금 굉장히 안 좋아지고 있는 것 같아요. 아까 로꼬부터 아니, 아니, 시작해가지고 이미지가 더 좋아. 진짜 AOMG 오늘 완전 AOMG 뜻이 뭐야? 오 망할 자식? 어느 감각이? 어떻게 만들어냈지? 아니 근데 나중에 이해를 했어요. 너무 많은 사람들이 작업을 하는 거. 그거 그래. 이해를 하니까 저도 이렇게 얘기하죠. 내년에 전화 한번 통화 한번 하고 안 되면 내후년에 네가 1년 단위로. 네가 얘기했어? 1년 단위로. 1년에 한 번씩은 연락이 되니까 그러면 올해도 바쁘지? 야 바쁘겠다. 내년에 다시. 미리 자기가 알아서. 그래서 그레이 친구들 형 그럼 내년에 다시 한번 연락해보자고. 야, 그러다 출생 40이야. 빨리 받아. 셀피가 사람이 괜찮네. 착하게. 지금 편안하게 해주네. 힙합이나 R&B 잘하는 친구들이 저 전화를 피하고 있어요. 제가 좀 피처링해서 좀 도와달라고 하거든요. 크러쉬 같은 친구도 이제 노래가 안 되면 곡이라도 줘라. 그러다가 전화가 또 안 돼요. 그러다 런닝맨에서 만났어. 아, 집에서 얼마나 너무 달라 불편할까. 그런다. 잘 지내지? 형 바빴어요. 알지. 알지. 그럼 내년? 얘 내년이야. 오케이. 슬리피 주변은 안 바쁜 사람이 없네. 이제 연락되는 친구들 이제 쌈디, 로꼬, 빈지노 이런 친구 전화 잘 받아요. 그럼 차라리 얘기를 해요. 못할 것 같아요. 이렇게. 빈진호 씨도 전화 안 받는다며. 콜백이 없는 스타일. 부재중을 아무리 남겨도 다시 전화 안 와요. 근데 내가 해야 되는 스타일. 근데 웃긴 건 저랑 라디오를 하고 있는데 맞은편 라디오에서 하고 계신 거예요, 방송을. 근데도 본인이 피해. 아니, 그런 친구들은 어떻게 하냐면 SNS를 봐요. 좀 넓은 공간에서 사진 올릴 때가 있어요. 넓은 데서. 트인 데서. 그때 전화를 하죠. 아, 그걸 받아? 그러면 내가 보고 있는 줄 알아. 주위 이렇게. 이렇게, 무서워. 그러면 예를 들어서 좀 넓은 데서 길에서 사진 찍어서 올렸다고 딱 보고 있잖아요. 1분 됐어. 그럼 분명히 길에 있다. 이럴 때 전화 그러면 받죠. 저 형이 나한테 보고 있네? 받나 보다. 그럼 받아. 받아요. 그럼 받아요. 야, 너 되게 심리적이다. 되게- 무서워. 아니, 연락을 전략적으로 하는데. 아니 왜냐면 그 시간에 본인이 곡을 쓰는 게 낫지 않아? 힙합 뮤지션들이 그런 게 있어. 워낙 피처링 그런 것 때문에. 왜냐면 부탁을 많이 솔로가수들이야 하니까. 뭐. 힘들죠 근데. 아, 전 아무것도 아니었네요, 이제. 피시에 비하면. 맞아요. 워낙 또 피처링이 유행이기도 하고. 저는 다 이제 이해를 해요. 유행도 착하니까 자꾸 애들러 얘기하는 거야. 기훈이한테도 거절한 거잖아요. 그죠? 그러니까 이제 저는- 이제 답장을 못 한 거죠. 바빠서. 저는 그래서 저 혼자 그렇게 생각했어요. 아, 지금 아마 피치 못할 사정으로 휴대폰이 어떻게 뭐 잃어버렸구나, 이 휴대폰을. 그냥 저 혼자 그렇게 생각을 하고 마무리를 했죠. 그러니까 이게 저도 이제 하기로 해놓고 할 수 있을 것 같은데 갑자기 바빠지고 점점 피처링 하나 곡도 안 나오고 막 춤 안 나오고. 네, 그래도 그 바쁘면 이게 잘 안 써지거든요. 그래. 이해했습니다. 그래서 그런 거죠. 그래, 뭐 좋습니다. 이해해주세요. 이해해주세요. AOMG 나쁜 사람들 아니에요.